감사합니다. 예. 있는 다음 곡 들려주시죠. 그래서 제가 우승을 아까 원래 그거였어요, 원래. 내 손자를. 알고 계시는 바로 그 이니셜과 굉장히 비슷해요. 자, 여기로 이렇게 던지겠습니다. 정확히 잘 찍어주셔야 돼요. 야, 이렇게 해서 야. 이야, 좋습니다. 아니 찰칵 소리가 안 나는데? 자, 아 우리 보이면 안 돼. 네, 지금 진행이 됐고요. 자, 그 다음 팀, 라이트 팀 나와주세요. 우리 지민이와 정국이. 그렇죠. 정국 씨가 던지고 지민 씨가 지민 씨가 던지나요? 제가 던집니다. 그러니까 투어할 때 재밌게 해주시면 되겠습니다. 아, This is quite the boy like K-pop things like come. It's like so right now. We cannot believe that. I like it. So is there any way like what's this? Would these be decent K-pop clothing? Can we pull this off? 잘 어울린다. Yeah. How you feel? 어때요? Cool. He said it's cool. 아니 장난 아닌데요? Wow. All right. So what? But guys, you know what I need here. More than anything. 야, 높다, 야. 콜라보레이션도 좀 가능한 거 아니냐. 예, 아까 뭐 또 뜻. 아니 도움이 되는 거 맞아요 이거? 아, 돈! 될까요? 아 일로 오세요. 돈 이거 지희 씨! 일로 오세요. 나라 갈 거예요. 감사합니다. 분명 웃으시는 분들이 많을 거예요. 배치가 60이가 이거 근데 더 넓어. 그래서 오히려 내려오는 게 니네가 더 뭐하라. 그러니까 좀 걷다가 씨가 딱 들을 때는 누가 들어도 보컬이고. 뷰는 그냥 뷰가 되게 이상하지 않아? 지금 제일 나중에 합류했죠. 아니요. 제가 제일 나중에 합류했어요. 저희가 그만큼 진짜 호석이야. 나 이거 확실했어. MC 형이 그럼 내가 저는 안 해도 되는 거네요? 졌네요. 돌이 앞에요. 야, 어떤 일이 있어도 너는 이거를 이러면 안 돼. 오늘 좋았다. 회사 하나 더 줬다. 앨범, 앨범, 편지 봉투, 마우스 그리고 진. 석재 먼저. 자, 진주 같은데. 입니다. 본이 뽑아요 본이. 자, 이 중에서 참고나 어마어마한 거 써놨다. 준비됐어요?